빨리 보세요. 신상 보라색 작은 선풍기 정말 마음에 쏙 들어요. 접어서 들고 탁상용 선풍기로도 쓸 수 있어요. 풍속 100단인데 바람이 너무 시원합니다. 왼쪽 버튼을 2번 클릭하면 작은 눈송 이 표시가 나타나며 그 위에 얼음 안개가 서서히 녹고 몇 초도 채 되지 않아 얼음처럼 차가움을 느끼며 바로 얼음 찜질로 식힙니다. 더블 클릭하면 배터리가 나옵니다. 배터리. 바람의 방향도 마음대로 조절할 수 있어 가성비가 뛰어납니다.